އާންމުކޮށް މީހުންނަށް ނުދައްކާ އެއްޗެއް އެ ފޯނު. ދެން ފޯނަކީ އަނެއް އައިފޯނެއް. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން. އައިޑޮލްގަ ޓޮޕް 3އަށް ދިޔާމަ ލިބުނު ފޯނު. އެޕަލްގެ އަނެއް ރެޑް 7. ވޯލްޕޭޕަރަކީ މޫދު. އެންމެ ގިނައިން ބޭނުން ކުރަނީ ފޭސްބުކް، މެސެންޖަރ ދޭތިވެސް. އެންމެ ފަހުން ނަގާފަ ފޯނުން އިނީ މި ފޮޓޯ. އެންމެ ފަހުން އައީ ދެންމެ ކޮއްކޮ، ދެންމެ ފޮޓޯ ދެއްކި ކުއްޖާ ހަމަ. އެންމެ ފަހުން މެސެޖް ކުރީ ރިޝްމީއަށް. ނޯ، އެންމެ ފަހުން ރިޝްމީ ފަރާތުން މެސެޖެއް އައި. އެއީ ކޮންމެސް އަނެއް އިވެންޓަކަށް މާދަމާ އަންނަން ޖެހޭ ވާހަކަ. އާމިރު. އެއީ އަނެއް ރާފިޔަތުގެ ހަސްބަންޑް ވެސް. އެންމެ ފަހުން ވައިބަރުން އައީ، އެއީ އިވެންޓެއް ރާވާތީ އެ ވާހަކަ، އަނެއް އައިޑޮލް ޕޭޖްގަ ވާހަކަ ދައްކާފަ އައި. އިވެންޓް ގްރައުންޑްސް ހަމަ އެކަނި ކޮންފާމް ނުވަނީ އޭ ކިޔާފަ ޒަކިއްޓެގެ ފަރާތުން. Yes, this is good. I wanna show this. އެންމެ ފަހުން ނަގާފަ އިން ސްކްރީންޝޮޓަކީ a picture of my best friend from Snapchat. ތަބީއަށް، އެއީ ރައްޓިއްސެއް. އޭނަ ކައިރި ސޭންޑްވިޗް ބައެއް ގަންނާށޭ ބުނެވޭ. އެންމެ ފަހުން ވަދެފަ އިނީ ގޫގުލްއަށް to know how old Amy Winehouse was when she died. Number of friends on Facebook, 2728. 1426. 930. އެންމެ ގިނައިން ބޭނުން ކުރަނީ the laughing crying emoji. އެންމެ ފަހުން ފޯނުން އަޑު އެހީ މޫޝާންގެ ރަންނަމާރި. އޭނަ ލަވަ ފޮއްޓަށް ލާފަ އެކަމް ލަވަ ފޮށި ކުޑަކޮށް ފަނިވެފަ މީނި މި ގަޑި. ބަލާލަމާ. އެންމެ ފަހުން ޔޫޓިއުބުން ސަރޗް ކުރި އެއްޗެއް. Pregnancy prank on boyfriend goes horribly wrong. ފޭސްބުކް ޕްރޮފައިލް ޕިކްޗަރަކަށް އިނީ އައިޑޮލްގެ އެއްޗެއް. ފޯނުގަ ނުކުރޭ އެއްވެސް ނަމްބަރެއް ބްލޮކެއް. 12 ވަނަ ފޯނު. ފޯނުން ނެގީ އެންމެ ފުރަތަމަ ފޮޓޯއަކަށް މީތި. މި ކަވަރ ނަގާ ކުޑަކޮށް އެސްތެޓިކް ވާންވޭ. ރާއްޖޭގެ އިންނަ ގޮތުން އެންމެ ގިނައިރު ކޯލެއްގަ އިނދެވޭނީ ވަންނަވަ. ވަންނަވަ ފަހުން ކެނޑޭނެ އަނެއްކާވެސް. އެގޮތަށް ގޮއްސަ އިންނާނެ މުޅި ރޭވެސް. ނީދެ ބެކް ކަވަރ. މެސެންޖަރުން އެންމެ ފަހުން ޗެޓް ކުރީ ތަބީއަށް. ވަރަށް ބައިވަރު މީހުން އެބަތިބި. ލައިކް، ނޭނގެ އަނެއްހެން ބަލާކަށް ކިތައް މީހުންނެއްތޯ އެކަމު ހަމަ މިހެން ދާންވީ ދެން. ހުންނާނެ ބައިވަރެއް. ދެން އެކްސެޕްޓް ދަންނަ މީހުންނަށް ނުވެފަ ފޭކް އެކައުންޓެއް ކަމަށް ހީވާތީ ދެން އެއްބައި މީހުން އުޅޭނެ ހަމަ އެކަ ބޭނުން ނުވެގެން ނުކޮށްފަ ދޯ. މަންމަޔަށް ގުޅި ޖިންނި ވާހަކަ ބުނަމޭ. މުޅި ހިޔަނި ވާހަކަ ބުނަމޭ. Yes, this is good. އަނެއް މިއަދު ވީގޮތަކީ، އަނެއް ދަ ސްޕޭސް ޕެރޭޑް އިން ވީޑިއޯއެއް ހަދާފަ، އަނެއް ސޭންޑްވިޗް ބާޔަށް. ސޯ، ހަމޫދާ ހަމޫދު ކޮއްކޮޔާ ގޮސް އެތަން އެރި. ތާވެއްޖެ ސޭންޑްވިޗް ބާޔަށް ގޮސް 10 ލައިނެއް ހަމަ ކާނީ ވެސް ދޯ. ކިޔާފަ ދެން ހިތަށް އެރީ ވީޑިއޯ ކުރާނީ އެ ކޮށްފަ ފޭސްބުކަށް ލާފަ ތިން މީހުން ނޮމިނޭޓް ކުރާނީ އަނެއްކާ ސޭންޑްވިޗް ބާއެއް ގޮއްސަ މި 10 ލައިން ކާން. އެކަމަކު ފުރަތަމައިނު އަނގަޔަށް ދެތިން ފަހަރު ލާފަ ދެން ހަމަ އެއީ ދެން ކޮށްފައިން ވީޑިއޯއެކޭ އެންމެ ފަހުން. ބުނާނަ. ފިންގަ ޕްރިންޓް. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން.